শক্তির ডিপো অইছে কলা। কলা হজম শক্তি বৃদ্ধি করতে সাহায্য করে। কলাত থাকা যে ফাইবার, ফাইবারর কারণে হজম শক্তির বৃদ্ধি পায়। শক্তি বৃদ্ধি করে কলায়। প্রাকৃতিক চিনি এবং কার্বোহাইড্রেট তাৎক্ষণিক শক্তি প্রদান করে মানুষর শরীলো। মেজাজ বালা রাখে, ওজন কমাইতে সহায়ক। ত্বকর যত্নেও কলা খুব বালা। কিডনি সুস্থ রাখে, রক্ত স্বল্পতা দূর করে, স্মৃতিশক্তি বাড়ায় কলায়। কইলাম তো কিডনির আসলে সুস্থ রাখতে সহায়তা করে কলা। আলসার বালা করে কলায়। আর ভিটামিনর আধার আসলে কলা। তো ইনো আছে আপনার তিন আলি তিনটা কলা, তিন আলি তিনটা কলা 80 টেকা। তো দ্রব্যমূল্যর গতি লইয়া আসলে কিছু কইতাম পারাম না, তবে কলাগুলা, সাইজগুলা মাশাল্লাহ।